오 하나님 영원하신 아버지시여 우리는 당신에게 비옵나니 이 포도주를 마시는 모든 사람의 영혼을 위하여 이 포도주를 축복하시며 성결하게 하시옵소서 그리하여 이들이 그들을 위하여 흘린 저의 피를 기억하여 이 포도주를 마시게 하시옵고 오 하나님 영원하신 아버지시여 또한 이들이 항상 저를 기억함을 당신에게 증거하게 하시오며 그리하여 이들이 저의 영과 함께 하도록 하시옵소서 아멘 아멘 자네 포도주를 받아 마시라 우리에게 주아 그들도 마시게 하라 너희가 행한 이 일로 인하여 너희에게 복이 있도다 이는 이것이 나의 계명을 이루는 것이며 또 이것은 내가 너희에게 명한 바를 너희가 기꺼이 행하려 함을 아버지께 증거함이니라 또 이를 너희는 회개하고 내 이름으로 침례받는 자들에게 항상 행할치며 또 너희는 내가 너희를 위하여 흘린 바 나의 피를 기억하여 이를 행하여 너희가 항상 나를 기억함을 아버지께 증거하도록 하라 만일 너희가 항상 나를 기억하면 너희가 나의 영으로 너희와 함께하게 하리라 너희가 나의 영으로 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 너희가 나